హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఐ హోప్ యూ ఆల్ ఆర్ ఎక్స్ట్రీమ్లీ వెల్. వీడియో చూసే ముందు ఒక లైక్ వేసుకొని మొత్తం వీడియో చూడండి. హలో ఫ్రెండ్స్, 3 రోజుల తర్వాత అయితే మన బండి అయితే లోడ్ అయ్యేసి బయటకు వచ్చింది. అన్న అయితే 3 రోజులు ఫ్యాక్టరీ లోపల వెయిట్ చేసి లోడ్ అయితే వేసుకొచ్చాడు మనకి. ఇప్పుడైతే మనము ఫస్ట్ డీజిల్ పట్టుకోవాలి. ఆ తర్వాత ఇంకా మన ట్రిప్ అయితే స్టార్ట్ అవుతుంది. మధ్యప్రదేశ్ టు బెంగళూరు. మనకి బెంగళూరుకి అయితే లోడ్ దొరికింది. మొత్తము బండి కెపాసిటీ టన్నేజ్ ఎంత ఉంటుందో అంత అయితే వేశారు. ఇంకా పట్ట అయితే అంతా వాళ్ళే కట్టించారంట. బ్యాక్ సైడ్ సరిగ్గా కట్టలేదు అన్నాడు అన్న. మధ్యలో మనము ఎక్కడన్నా వెళ్ళేటప్పుడు కట్టుకోవాలి. 3 డేస్ అయితే నేను రూమ్లోనే ఉన్నాను. నెట్వర్క్ లేదు, ఏం లేదు. ఫుల్ పిచ్చిలు వేసింది నాకైతే కన. ఇక లేట్ చేయకోకుండా మనం ట్రిప్ అయితే స్టార్ట్ చేసేసాము. అన్నీ నేనైతే మన రూమ్లో ఉన్న సామాన్లన్నీ ఎత్తుకొచ్చేసి మన బండ్లో అయితే బాగా నీట్గా పెట్టేసి మొత్తం అంతా రెడీ చేసుకొని వెళ్తూ ఉన్నాము. కరెక్ట్గా ఇప్పుడు టైం వచ్చేసి మధ్యాహ్నము 2 గంటలు అవుతుంది. ఇక్కడ మాత్రము లోడింగు చాలా లేట్ చేస్తున్నారు. ఇది వచ్చేసి సింగరావలి, మధ్యప్రదేశ్లో సింగరావలి అనే ఊర్లో ఉన్నది. ఇక్కడ రోడ్స్ అన్నీ కన్స్ట్రక్షన్లోనే ఉన్నాయి. మనము డీజిల్ పట్టుకోవాలి, బట్ ఇక్కడ వద్దు అన్న అంటున్నాడు. ముందర రిలయన్స్ పెట్రోల్ బంక్ ఉందంట, అక్కడైతే పట్టుకుందాం అన్నాడు. ఇంకా మేమైతే ఇంకా ఏం తినలేదు ఆఫ్టర్నూను, బట్ ఎక్కడన్నా మంచి ప్లేస్ దొరికితే తినాలి. పెట్రోల్ బంక్ అయితే వచ్చేసాము, రిలయన్స్ పెట్రోల్ బంక్కి. చూడాలి ఎంత పడుతుందో ఏమో డీజిల్, తెలీదు. లాస్ట్ టైం వచ్చేసి మహారాష్ట్రలో ఫుల్ ట్యాంక్ చేసాము. మన బండి మొత్తం ఇట్లుంటుంది, 14 వీల్స్. ఇక్కడంతా సేమ్ ముందరున్నది కదా లారీ, దాంట్లో సిమెంటు లూజ్ తీసుకోబోతున్నారు. మొత్తం అంతా కవరప్ చేసేసి పైన 2 హోల్స్ పెట్టారు. ఆ హోల్స్లోంచి సిమెంట్ని దాన్ని ఫుల్ చేస్తారంట. ఇక్కడ మనమైతే మన అన్న డీజిల్ అయితే పట్టిస్తున్నాడు. మరి ఎంత పడుతుందో తెలియదు. మేబీ ఒక 10,000 పైన పట్టచ్చు అని అంటున్నాడు అన్న. మనకైతే తెలియదు. మనం బండికి చూద్దాం అంతలోపు. ఇది అశోక్ లైలాండ్ లోగో, అదే స్పీడోమీటర్ మీరు ముందుగానే చూసే ఉంటారు. ఇక్కడైతే అంతా బాగానే ఉంది బండిలో. ఇట్లుంటుంది చూడండి లుక్, సేమ్ రొటీన్. మామూలుగా ముందు వీడియోస్లో మీరు చూసే ఉంటారు. ఆ రైట్ సైడ్లో ఉండే స్విచ్ అయితే ఎప్పుడు ఆన్లోనే ఉంటుంది. అదే దేవుంది ఈ ఫ్యాను. ఎందుకో ఒకసారి మళ్ళీ చూపించాలనేసి చూపిస్తున్నాను. అన్నీ నేనైతే ప్రాపర్గా సెట్ చేసేసాను బండ్లోకి, ఆ రూమ్లోంచి అన్నీ ఎత్తుకొచ్చేసి. ఇక మన వంట అయితే షురూ చేయాలా, అది ఎక్కడ చేస్తామో తెలియదు. ఇంకా అంతా డీజిల్ అయితే మేము పట్టుకునేసాము. ఇక బయలుదేరాలి. నేనైతే బండి ఎక్కి అంతా చెక్ చేస్తున్నాను. అన్న ఏదో బుక్ ఇమ్మన్నాడు. మేబీ పెట్రోలు డీజిల్ అది ఏమన్నా స్లిప్పులన్నీ పెట్టుకునేదానికేమో ఆ బ్యాగ్ ఉంది కదా, ఆ బ్యాగు తీసిమన్నాడు. అందుకు అది తీసిచ్చేదానికి నేను బండ్లోకి ఎక్కాను. బండిలో ప్రశాంతంగా ఉంటుంది ఫ్రెండ్స్. ఇప్పుడే మేము డీజిల్ పట్టుకొని అయితే మేము బయలుదేరుతున్నాము. లోడ్ అయితే 30 టన్స్ ఉన్నది. ఇక్కడంతా ఎక్కువగా నేచర్ అయితే బాగుంది ఫ్రెండ్స్. అంటే ఫీల్ అవ్వచ్చు. మొత్తం అంతా చెట్లు అవి ఇవే, ఇండ్లు ఎక్కడో ఒక్కడ కనిపిస్తుంది అంతా. అంతే లాస్ట్ టైం మనము ఇట్లా వచ్చినప్పుడు ఇక్కడ వాటర్ మొత్తం ఉన్నాయి. మాకు భయం అయింది చాలా. నేనైతే భయపడలేదు, కానీ మనకి అడ్వెంచర్ అంటే చాలా ఇష్టము. అన్న భయపడ్డాడు, ఎందుకంటే లోపల ఈ కమ్మీలు ఉన్నాయి. దాని లోపల మామూలుగా మనము మోల్డింగ్ వేస్తాం కదా ఇంటికి, ఆ మోల్డింగ్ వేసే కమ్మీతో వేసి బ్రిడ్జ్ రెడీ చేశారు. అవి ఎక్కడ కుచ్చుకుంటాయో టైర్లకు అనేసి అన్న అయితే చాలా భయపడ్డాడు. ఇక్కడైతే లాస్ట్ టైం వాటర్ బాగున్నాయి. ఈ రోడ్లో ఎక్కువ సిమెంట్ లారీలు తిరిగి రోడ్లన్నీ ఖరాబ్ అయిపోయినాయి. మళ్ళీ వాళ్ళు వేయడం కూడా లేదు. ఇది యాక్చువల్గా చాలా పెద్ద రోడ్, ఇది మెయిన్ రోడ్ ఉన్నట్టుంది, 4 లైన్ రోడ్డు. బట్ ఎందుకు ఇట్లే వదిలేశారో మనకైతే తెలియదు. ఇక్కడ ఎక్కువగా సిమెంట్ లారీలే కనిపిస్తాయి. అవి సిమెంట్ లారీలు మన సైడ్ ఉండే సిమెంట్ లారీలు, ట్యాంకర్లు కాదు. ఇట్లే మామూలు లారీలకే మొత్తం కవరప్ చేసేసి
దానికి పైన ఒక పట్ట కట్టేశారు, 2 హోల్స్ పెట్టారు, దాని నుంచి ఫిల్ చేస్తారు అంతే. చూడండి గుంతలు అయితే మామూలుగా లేవు ఫ్రెండ్స్, భారీ గుంతలు. ఇక్కడైతే లాస్ట్ టైం వచ్చినప్పుడు ఫుల్ నీళ్ళు ఉన్నాయి, మాకు ఎంత గుంతలు ఉన్నాయి ఏమని తెలియలే. ముందర బంపర్ అయితే 2-3 సార్లు టచ్ అయింది. చాలా అంటే చాలా గుంతలు ఉన్నాయి. నేను లాస్ట్ టైము దిగి చూశాను. ఇక్కడంతా ప్రైవేట్ బస్సులే ఫ్రెండ్స్. మొత్తము ఛత్తీస్గఢ్, మధ్యప్రదేశ్ అయితే మనకి ట్రాన్స్పోర్టేషన్ గవర్నమెంట్ ఏదైతే లేదంట, ఓన్లీ ప్రైవేట్ బస్సులే తిరుగుతాయంట. వాళ్ళైతే చాలా ర్యాష్ డ్రైవింగ్ చేస్తారు ఫ్రెండ్స్. చూడండి ఎక్కడో లొకేషన్లు అయితే భలే ఉన్నాయి ఫ్రెండ్స్. ఇది మంచి, మేము వర్షాకాలంలో టైంలో వచ్చాము, అందుకనే గ్రీనరీ బాగుంది. సమ్మర్లో వస్తే మనకంతా ఎండిపోయిండేటివే కనిపిస్తాయి. చూడండి ఎంతెంత గుంతలు ఉన్నాయంటే. ఈ లారీతో కొద్దిగా కష్టమే ఫ్రెండ్స్. జాయింట్ రాడ్లు యాడ్ ఊసిపోతాయో అని కొద్దిగా భయము. నేను తోలితే ఖచ్చితంగా జాయింట్ రాడ్ ఊసిపోతుందని అన్న అయితే అప్పటి నుంచి డ్రైవ్ చేస్తూనే ఉన్నాడు. ఇక్కడ రోడ్ అయితే కింద రోడ్డు ప్లాన్ చేస్తున్నారు, అది నది కాదు, రోడ్ అయితే ప్లాన్ చేస్తున్నారు, కానీ అది అట్లే కన్స్ట్రక్షన్లోనే ఉండిపోయింది. ఇక్కడ ఎక్కడెక్కడో ఇల్లు ఉంది ఫ్రెండ్స్, అక్కడక్కడ చాలా దూరంలో ఒక్కొక్క ఇల్లు ఉన్నాయి. అంటే వాళ్ళ పొలాల్లో వాళ్ళు కట్టుకున్నారు. ఇక్కడైతే మన బుల్లోరా అన్న అయితే దుమ్ము లేపుకుంటూ వస్తున్నాడు. చూడండి ఇక్కడంతా మ్యాక్సిమం బుల్లోరా వెహికల్సే తిరుగుతున్నాయి ఫ్రెండ్స్. ఎందుకంటే ఈ రోడ్లకి మామూలు కార్లు సెట్ కావు, ఓన్లీ బుల్లోరా కార్లే. బుల్లోరా, స్కార్పియో ఎక్కువగా ఇవి కనిపిస్తున్నాయి అంతే. చూడండి ఆ రాళ్ళు ఎక్కడ కుచ్చుకుంటాయో టైర్లకి, ఎక్కడ టైర్లు పగులుతాయని అన్న అయితే చాలా భయంగా ఉన్నాడు. ఎందుకంటే మనము ఏ పని చేసినా కూడా కరెక్ట్గా చేయాలా, నిదానంగా చేయాలా ఈ లారీలో మాత్రము. ఎందుకంటే మనము కొద్దిగా ఓపిక లేకపోయిందంటే, ఇప్పుడు మనము ట్రిప్పులో ఒక 2-3 టైర్లు పగిలినాయంటే ఏం లాభం చెప్పండి, అంతా డబ్బులు అంతా అక్కడే వెళ్ళిపోతుంది. అందులోనూ డీజిల్ రేట్లు చాలా పెరిగినాయి, బాడీలు మాత్రం పెరగలేదు. లాస్ట్ వీడియోస్లో ఎవరో కామెంట్ చేశారు అన్నీ పెరుగుతున్నాయి అని, నేను ఎట్లా చెప్తున్నావు బ్రో అనేసి. అందుకే బాడీలు అయితే పెరగలేదు ఫ్రెండ్స్, ఓన్లీ డీజిల్ రేట్లు అయితే బాగా పెరిగాయి. అన్ని టోల్గేట్ రేట్లు అన్నీ పెరుగుతున్నాయి, బట్ బాడీ రెంట్ మాత్రం పెరగడం లేదు. ముందు ఎట్లా ఉన్నిందో అట్లే ఉన్నింది, ఇప్పుడైతే అన్ని రేట్లు పెరిగిపోయినాయి ఫ్రెండ్స్. ఆయిల్ రేట్లు కానీ, టైర్ల రేట్ కానీ, మొత్తం ఏ టు జెడ్ అంటే ఇంక అన్నీ వచ్చేస్తాయి. ఇక్కడ చూడండి బుల్లోరా వాళ్ళు అయితే చాలా ర్యాష్ డ్రైవింగ్ చేస్తున్నారు. అంటే ఆ బండ్లో ఉండే మజానే వేరు బుల్లోరా అంటే. ఎవరైనా బుల్లోరా లవర్స్ ఉంటే కింద కామెంట్ చేయండి ఫ్రెండ్స్. నేనైతే అన్నీ ప్రతి ఒక్కటి షూట్ చేసి చూపిస్తున్నాను మీకు. లాస్ట్ టైము అట్ల నుంచి వచ్చినప్పుడు నేను లెఫ్ట్ సైడ్లో కూర్చున్నా కదా, చాలా వారబోతున్నాడు అన్న, నాకైతే చాలా భయం వేసింది. అంటే లారీ అప్ అండ్ డౌన్ చాలా అవుతుంది ఎక్కువ, ఎందుకంటే పెద్ద బండి కదా. మొత్తం గుంతలు. మన లారీ కూడా చాలా దుమ్ము లేపుతోంది, మనకు తెలియడం లేదు అంతే. ఇక్కడ లాస్ట్ టైము ఒక టర్నింగ్ ఉంది ఫ్రెండ్స్, నేనైతే నిజంగా చాలా అంటే చాలా కష్టపడినాను. టర్నింగ్లో ఒక లారీ ఆగిపోయింది, చూపిస్తాను ఆ టర్నింగ్ కూడా. కొద్దిగా ముందరకు వెళ్ళాలి ఇంకా. ఆ టర్నింగ్లో ఏం జరిగిందంటే ఒక లారీ ఆగిపోయింది, ఎక్కలేదు, ఆగిపోయింది. మన లారీ వచ్చేసి ఇంకా టర్నింగ్లో కరెక్ట్ కట్ కాదు మంది. ఒక 2 వీల్స్ వచ్చి రైట్ సైడ్లో గుంతలో దింపల్లా, లాస్ట్ 2 వీళ్ళు వచ్చి గుంతలో దిగుతాయి. అలాంటి టైంలో ఏం చేయాలంటే నేను వెనకాల రాయి పెట్టాలా, నేను షూట్ చేయలేదు. అది ఇదే టర్నింగ్ సేమ్ ముందర ఉంది కదా, ఆ టర్నింగ్లో అక్కడ ఆవులు వెళ్తున్నాయి కదా, ఆవులు వెళ్ళే చోట ఒక లారీ ఆగిపోయింది. మన బండి కట్ కావడం లేదు, అందులోనూ బురద ఫ్రెండ్స్. ఎంత బురద అంటే బండి అంతా స్లైడ్ అవుతుంది. స్లైడ్ అంటే జరిగిపోతుంది రైట్ సైడ్కి. రైట్ సైడ్ జరిగిందంటే ఈ గుంతలో పడిపోతాం మనము. లాస్ట్కి 2 వీల్స్ ఇక్కడ గుంతుంది కదా లెఫ్ట్ సైడ్లో, ఇక్కడ చూడండి ఈ వార్ వచ్చింది, ఆ గుంతలో వచ్చింది. నేనైతే వెనకాల రాయి పెట్టుకోని ఉన్నాను, ఇక్కడ అంతా బురదే ఫ్రెండ్స్. ఒక్కసారిగా టైర్లు తిరుగుతానంటే బురద అంతా నా మీద పడిపోయింది. నేనైతే మళ్ళీ సెల్లు కూడా ముట్టుకోలేదు, అంత బురదగా అనింది. నేనైతే షూట్ చేయలేదు, అది చాలా భయంకరం ఫ్రెండ్స్ లారీ లైఫ్ నిజంగా. అందులోనే ఈ ఘాట్ సెక్షన్లో అయితే అస్సలకే
క్లీనర్లకి హ్యాండ్స్ అప్ భయ్యా. నేనైతే నిజంగా ఎప్పుడు క్లీనర్ పని చేసిన లేదు ఎవరి దగ్గర. నేను ఎప్పుడు డ్రైవర్గానే చేసినాను, అన్నీ డ్రైవర్గానే పోయినాను. నేను ఎప్పుడు క్లీనర్ పని చేసిన లేదు. క్లీనర్ పని కూడా ఎవరికి చెప్పినలా. నేను నా బండ్లో నేను ఒక్కనే వెళ్ళేవాడిని. అట్లా ఉండే నాకు అట్లా అలవాటు అయిపోయి నేను ఎప్పుడు క్లీనర్ పనే చేసిన లేదు. ఇక్కడ చూడండి ఎక్కడెక్కడో ఒక ఇల్లు కట్టున్నారు ఫ్రెండ్స్. నిజంగా వీళ్ళకి ప్రశాంతమైన లైఫ్. ఏమంటే కొద్దిగా ఇంటికి సరుకులు తెచ్చుకోవాలన్నా అవి ఇవి కొద్దిగా చాలా ఇబ్బంది అవుతుంది. ఎమర్జెన్సీ టైంలో ఎవరికన్నా ఏమన్నా అయినా కూడా చాలా కష్టము. కానీ పీస్ దొరుకుతుంది, అంటే ప్రశాంతంగా ఉంటుంది ప్లేస్ మాత్రము. చూడండి అక్కడ ఒక ఇల్లు, అక్కడ ఒక ఇల్లు, ఎక్కడెక్కడో కట్టుకున్నారు అంత మీద. నేనైతే మంచిగా లొకేషన్లు చూసుకుంటా వీడియోలు తీసుకుంటా అన్న అయితే ఆరాంగా ఘాట్లో అయితే బాగా గేర్లు వేసుకొని బాగా దింపుతూ ఉన్నాడు. ఘాట్ సెక్షన్లో ఎక్కువ బ్రేక్ యూజ్ చేయకూడదు ఫ్రెండ్స్, ఎందుకంటే ఇది ఎయిర్ బ్రేక్స్ కాబట్టి అంత ఎయిర్ అంతా లీక్ అయిందంటే బ్రేక్స్ పడవు, బ్రేక్స్ ఫెయిల్యూర్ అయ్యేసి యాక్సిడెంట్ అయ్యే అవకాశం ఉంది. అన్న అయితే నిదానంగా గేర్లోనే దింపుతూ ఉన్నాడు. నేను మీకు లొకేషన్ చూపిస్తున్నా, బట్ నేను అలాగే అన్నీ గమనిస్తూ ఉన్నా అన్న ఎలా డ్రైవ్ చేస్తున్నాడు అనేసి. అయితే లొకేషన్లు అయితే భారీగా ఉన్నాయి ఫ్రెండ్స్. అలాగే గుంతలు కూడా, ఇది ఒక ఆఫర్ మనకి. ముందరైతే మనకి ఒక బస్సు కనిపిస్తుంది కదా, ఏమో ఆగిపోయినట్టుంది. ఇక్కడైతే మనకి చిన్న నది అయితే వెళ్తూ ఉన్నది. ఇక్కడ చూడండి పక్కనే ఏదో వరి పంట ఏదో వేశారు. అంతా బ్రిడ్జెస్ అంతా కన్స్ట్రక్షన్లో ఉన్నాయి, బట్ ఇంకా పూర్తి కావడం లేదు. ఇవైతే ఓల్డ్ బ్రిడ్జెస్. నేనైతే బాగా ఫ్రెషప్ అయ్యేసి బాగా లొకేషన్ చూసుకుంటూ కూర్చున్నా. మీకు సెల్ పెట్టి అదే కెమెరా ఇటువైపు పెట్టి చూపిస్తున్నాను, బట్ నేను అన్న డ్రైవింగ్ చేసేది కూడా చూస్తున్నాను. బస్సు అయితే చెప్పినట్టుగానే ప్రాబ్లం అయితే అయింది. వస్తాం బస్సుని ఫ్రంట్ లుక్ చూద్దాం. ఇది బస్సు పరిస్థితి. రోడ్లు అయితే ఫుల్ ఖరాబ్. ఎందుకో తెలియదు, ఇక్కడ వచ్చిన వెంటనే ఎక్కువ హిందీ లాంగ్వేజెస్ ఎక్కువ వస్తున్నాయి నోట్లో. బట్ కానీ మీకు తెలుగులోనే చెప్పాలి కాబట్టి అందుకు తెలుగులో చెప్తున్నాను అంతా. బాబా లొకేషన్లో అయితే ఎక్సలెంట్ ఫ్రెండ్స్. మీ లైఫ్లో ఖచ్చితంగా ఇండియాను ఒకసారి రౌండ్ వేసేయండి ఫ్రెండ్స్. చనిపోయేలోపు చాలా విషయాలు తెలుసుకుంటారు మీరు. ఎక్స్పీరియన్స్ చాలా బాగా అవుతుంది. ఎండ సాగు కొడుతుంది, అట్లే లొకేషన్లు బాగానే ఉన్నాయి. వెనకాల బులారో చూడండి ఎట్లా వస్తుందో ఫ్రెండ్స్. ఈ నుంచి మనకి ఏ కార్లు కనిపించినా బులారాలు, స్కార్పియోలే కనిపిస్తాయి అంతే. ఇక్కడైతే ఇసుక దిబ్బ ఉన్నది, ఇక్కడ ఇసుక లోడింగ్ కూడా చేస్తున్నారు. చుట్టూ గ్రీనరీ. आलू कितना 20 हाफ किलो दादा, आधा किलो. అన్నీ కలిపి 2 రకాలు వచ్చి 40 రూపీస్. అన్న బండి చెక్ చేస్తున్నాడు ఇటుపక్క. అరే చోటు క్యానా చూడు ఎంత కొంతుందా. రాయలు ఉంటాయి కదా, నీళ్ళకి తెలుస్తలేదు. అవును, టైర్ పగలిపోతే ఏం మెషిన్ ఇడిచిపెట్టిపోయినాడు. ఎన్ని లక్షల మెషిన్ ఇది, ట్యాంకరు మెషిన్. ఇప్పుడే మనము
చిన్న టౌన్లోకి అయితే ఎంటర్ అయ్యాము. టౌన్ పేరు అయితే ఎగ్జాక్ట్గా తెలియదు, బట్ చిన్న టౌన్. చాలామంది ఉన్నారు ఇక్కడ. మొత్తం అంతా షాపులే ఉన్నాయి. స్వీట్స్ మొత్తం ఇక్కడేదో అంతా ఏదో పండగలాగా ఉంది ఈరోజు. అందరూ బాగా రెడీ చేసి బాగా అన్నీ కొంటూ ఎంజాయ్ చేస్తున్నారు బాగా. ట్రాఫిక్ కూడా అట్లే ఉంది. ఏమంటే ఇంత పెద్ద బండి వస్తున్నా కూడా పక్కకి ఎవరూ వెళ్ళడం లేదు. అదే కొద్దిగా ప్రాబ్లము. ఇంతకుముందు అంతా అలాగే ఉన్నింది. నేను అదంతా షూట్ చేయలేదు. ఎందుకో అనిపించింది కొద్దిగా ఎప్పుడు ఆ లొకేషన్లో కాకుండా ఇట్లా ట్రాఫిక్ కూడా చూపిద్దామనేసి అందుకని చూపిస్తున్నాను. ఇక్కడ చూడండి ఆపోజిట్లో బైక్ పార్కింగ్. మీరు ఎప్పుడైనా చూసారు ఇట్లా? మన సైడు ఇదంతా డిఫరెంట్. ఇక్కడంతా వీళ్ళ రూల్సే నడుస్తాయి, మన రూల్స్ అంతా ఏం నడుచువు. ఆవులు ఎద్దులు అన్నీ రోడ్లోనే ఉంటాయి ఫ్రెండ్స్. అసలుకి ఇంత పెద్ద బండి వస్తుంది కదా, దాన్ని సైడ్కి తోలుదామన్న ఇది కూడా లేదు వాళ్ళకి. పర్లేదు, ఇక్కడ డివైడర్ అన్నీ ఉందంటే కొద్దిగా పెద్ద టౌన్ ఇది. టౌన్ అయితే దాటుకొని వచ్చేసాము. మనకి ఇక్కడైతే బ్రిడ్జ్ అయితే ఒకటి వచ్చింది, నీళ్ళు అయితే వెళ్తున్నాయి. పర్లేదు, నీళ్ళు ఒక రకంగా వెళ్తున్నాయి. ఇది చాలా పెద్ద గుంత ఫ్రెండ్స్. ఖచ్చితంగా మన బండి దిగనే దిగుతుంది ఇంట్లో అన్నట్టుగానే దిగింది. చూడండి, కొన్నిసార్లు ఖచ్చితంగా దింపాలి, ఎందుకంటే మన బండి చాలా వెడల్పు. చూడండి, అక్కడ వచ్చిన బ్రిడ్జ్ కింద వచ్చాయి కదా వాటర్, ఆ వాటర్ ఇక్కడ వెళ్తున్నాయి. మొత్తం అంతా ఈ నది చుట్టూనే వెళ్తున్నాం మేము. అన్న అంటున్నాడు ముందు వచ్చినప్పుడు అయితే ఫుల్గా ఈ కింద రోడ్స్ ఉన్నాయి కదా, మనం ఇప్పుడైతే బ్రిడ్జెస్ మీద వస్తున్నాం కదా, పాత బ్రిడ్జిల మీద. ఆ బ్రిడ్జిల మీద అయితే కనీసం అంటే టైర్లు ఫుల్గా మునిగిపోయేటవంట, ఫుల్ ట్రాఫిక్ జామ్ అయిపోయేదంట. ఓన్లీ లారీస్ని వదులుతూ ఉన్నారంట, బట్ చిన్న వెహికల్స్ని అయితే వదలలేదు అన్నాడు అన్న. లారీస్ అయితే ఆరాంగా వెళ్ళిపోయేటవంట లోడ్ మీద. ఇక్కడైతే బురద. ఇంకా ఇక్కడ ఆరినట్లేదు. మనము ఫ్యాక్టరీ నుంచి బయటకు వచ్చినప్పుడు చూశారు కదా, అక్కడైతే బాగా ఆరిపోయింది. ఇక్కడ ఇంకా ఆరినలేదు మొత్తం ఫ్రెండ్స్. ఇక్కడ ఎక్కువ స్పెండర్ ప్లస్ యూస్ చేస్తారు. మైలేజ్ కింగ్ స్పెండర్ ప్లస్, ప్లాటినా ఎక్కువ ఇవే యూస్ చేస్తారు. ఇక్కడ చూడండి బ్రిడ్జ్. ఇట్లాంటివి చూసినప్పుడు నాకు చిన్నప్పుడు డ్రీమ్స్ గుర్తుకొస్తాయి. డ్రీమ్స్ అంటాను, మెమరీస్. ఎందుకంటే నేను ఎక్కువ ఏ డ్రాయింగ్ కాంపిటీషన్లో అయినా అలా బ్రిడ్జ్లు, లారీలు, ట్రైన్లు ఇలాంటివి ఎక్కువ వేసేవాడిని నేను స్కూల్ లైఫ్లో. అక్కడ చూడండి ఎక్కడో ఇల్లు కట్టుకున్నారు. ఆటి నుంచి వాళ్ళు రోడ్డు మీదకి వచ్చేదానికి కనీసం అంటే 1 గంట సేపు పడుతుంది. చూడండి, లాస్ట్ టైము అటు సైడ్ వచ్చాము, బట్ అది ఎక్కువ గుంతుంది అనేసి మళ్ళీ రిటర్న్ పోయేసి, మీరు చూసే ఉంటారు నా వీడియోస్ రెగ్యులర్గా ఫాలో అవుతుంటే వాళ్ళకైతే తెలుసు. మళ్ళీ ఇట్లా వచ్చాము. మన లారీని బెంజ్ కార్ కంటే చాలా స్మూత్గా పడుతున్నాము. ఏమి ప్రాబ్లమ్స్ రాకుంటే చాలు బెంగళూరు వరకు. ఇంతే గైస్, వీడియో చాలా లెంత్ అయిపోయింది. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి. మధ్యప్రదేశ్ టు బెంగళూరు సిరీస్ అయితే స్టార్ట్ అయింది. ఖచ్చితంగా అన్ని వీడియోలు డే బై డే పెడతాను. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యు ఇన్ ద నెక్స్ట్ వ్లాగ్. ప్లీజ్ సబ్స్క్రైబ్. Never an average night.